న్యూమోనియా పేరు మనం చాలాసార్లు వినే ఉంటాం. దగ్గు, కఫంతో పాటు నిమ్ము చేరడాన్ని వైద్య పరిభాషలో న్యూమోనియాగా పరిగణిస్తారు. ఇది శ్వాసకోశాలకు వచ్చే ఒక ఇన్ఫెక్షన్. ఊపిరితిత్తులకు సంబంధించిన వ్యాధి. ఇది ఎలా వస్తుందంటే మనం శ్వాస తీసుకునే సమయంలో గాలిలో ఉన్న వైరస్, బ్యాక్టీరియా, ఫంగస్ లాంటి సూక్ష్మక్రిములు మన లంగ్స్లోకి చేరుతాయి. ఇవి లంగ్స్లో అల్వియోని అనే ద్రవం మరియు చీమును కలిగిస్తాయి. దీనివల్ల శ్వాస తీసుకోవడంలో ఇబ్బంది తలెత్తడం, ఊపిరితిత్తులు పూర్తిగా దెబ్బతినడం లాంటివి జరుగుతాయి. వ్యాధి కారకాలు శరీరంలోకి చేరగానే రోగనిరోధక శక్తి వీటిని నశింప చేయటానికి అటాక్ చేస్తుంది. కానీ ఇమ్యూనిటీ తక్కువగా ఉండే వారికి పోరాడే శక్తి లేక న్యూమోనియా వస్తుంది. అందుకే దీనిని ఎక్కువగా చిన్నపిల్లలు మరియు వృద్ధుల్లో చూస్తాము. న్యూమోనియా ఒక అంటువ్యాధి. రోగి దగ్గినా, తుమ్మినా దానివల్ల గాలిలోకి చేరిన క్రిములు మరొకరు పీల్చడం వల్ల ఈ వ్యాధి సంక్రమిస్తుంది.